အားလုံးမင်္ဂလာပါရှင်ဘတ်စကတ်တင်ကြားရည်ရည်ပြီးတော့ကျေးဇူးလိုက်ပါရရှင်တီရှပ်ကတော့ရှုပ်ရရန်စနစ်တဲ့ဘာသာရပ်အားလုံးကိုတင်ကြားပေးနေတဲ့တီရှပ်ဖြစ်ပါရဲ့တီရှပ်ကဒီနေ့ရှုပ်ရရန်သိပ်ပန်းအခန်း3ရဲ့တရိတ်ဆန်အုပ်စုများအကြောင်းကိုတာဝတ်သမီးဦးနဲ့အတူဆွေးနွေးတင်ပြသွားမှာဖြစ်ပါရဲ့ပြီးတော့အဲ့မှာအခန်း3တရိတ်ဆန်အုပ်စုများဆိုတဲ့အကြောင်းအရာမှာအပိုင်းက2ပိုင်းရှိပါတယ်အပိုင်း1ကတရိတ်ဆန်များကိုအုပ်စုခွဲခြားခြင်းဖြစ်ပါတယ်အပိုင်း2ကကြတော့ကျော်ရိုးရှိတရိတ်ဆန်များကိုအုပ်စုခွဲခြားခြင်းဖြစ်ပါတယ်ဟုတ်ပြီနော်အဲ့ဒါဆိုရင်ဒီလိုတို့အပိုင်း1ဒီနေ့တာဝတ်သမီးတို့နဲ့အတူဆွေးနွေးသွားမှာကအပိုင်း1တရိတ်ဆန်များကိုအုပ်စုခွဲခြားခြင်းဆိုတဲ့အကြောင်းအရာလေးကိုတာဝတ်သမီးတို့နဲ့အတူဒီချက်ကဆွေးနွေးပြီးတော့သင်ပြသွားမှာဖြစ်ပါတယ်ဟုတ်ပြီနော်အဲ့ဒါဆိုရင်အပိုင်း1လေးကိုဒီချက်နဲ့အတူတူလေ့လာကြည့်ရအောင်အပိုင်း1တရိတ်ဆန်များကိုအုပ်စုခွဲခြားခြင်းခဲ့ဒီချက်ကအဲဆိုရင်ပထမအုပ်စုထိတဲ့ငန်းစားလေးကိုမတင်မိသားတို့တမီးတို့မိခွန်းလေးမေးကြည့်ပါမယ်တရိတ်ဆန်များကိုမိကဲ့သို့အုပ်စုခွဲနိုင်သနည်းဟုတ်ပြီနော်ဒါကသားတို့တမီးတို့မတင်မိသားတို့တမီးတို့ကဒီတဲ့ငန်းစားလေးကိုမလေ့လာမိပါဘလို့လေးထင်လဲလေးဆန်တွေကိုဘလို့အုပ်စုခွဲခြားရလို့ထင်လဲဆိုတာကိုဖြေကြည့်ပေးရမှာဖြစ်ပါတယ်တဲ့ငန်းစားမတင်မိသားတို့တမီးတို့စိတ်ထဲကထင်တဲ့အထင်လေးသားတို့တမီးတို့ဘလို့ထင်လဲဆိုတာလေးကိုဖြေပေးရမှာပါဟုတ်ပြီနော်အဲ့တော့အဲ့ဒီမိခွန်းလေးကိုသားတို့တမီးတို့ဖြေကြည့်ပါပင်နာကေအဆိုင်အောက်ကစာလေးကိုဖတ်ကြည့်ကြမယ်။ကျွန်တော်တို့ဤခန္ဓာကိုယ်ရဲ့တွင်အယိုးများစွာရှိပြီးခန္ဓာကိုယ်ကိုထောက်ပံ့ပေးသည့်အပြင်ပုံတရံကိုလည်းဖြစ်ပေါ်စေသည်။ဟုတ်ပြီနော်။ဒါကတော့အယိုးများရဲ့အကြောင်းကိုတာဝတ်သမီးတို့ကခြေသင်ခန်းစာအခန်း1မှာတာဝတ်သမီးတို့ကသင်ခဲ့ပြီးဖြစ်တယ်ဆိုတော့ဒီအချက်လေးကိုတော့တာဝတ်သမီးတို့သိမှာပါနော်။အဲ့တော့ခန္ဓာကိုယ်လှုပ်ရှားရာတွင်အယိုးများသည်နှီးမျိုးမျိုးဖြင့်ကူညီပေးသည်။အဲ့တော့ခန္ဓာကိုယ်လှုပ်ရှားလို့ရှိရင်အယိုးတွေကဘယ်လိုမျိုးခန္ဓာကိုယ်ကူညီပေးလဲဆိုတာကိုလည်းတာဝတ်သမီးတို့ကအခန်း1မှာသင်ခဲ့ပြီးဆိုတော့ဒါကသိပါပြီ။အဲ့တော့လူသားနဲ့ရိစံတွေကလည်းအလုံးအားလုံးကအတူတူပဲဆိုတော့အဲပုံစံဗာလဲအယိုးတွေရှိတာချင်းအတူတူပဲဆိုတော့အဲ့တော့အယိုးရှိတဲ့သတ္တဝါတွေဆိုလို့ရှိရင်ဒီချေဦးနဲ့အယိုးရဲ့ပုံစံတွေကခန္ဓာကိုယ်ဘယ်လိုမျိုးကူညီပေးလဲဘယ်လိုမျိုးပုံစံတွေဖြစ်ပေါ်စေလဲဆိုတာကိုတာဝတ်သမီးတို့ကသိမှာပါနော်အခန်းရှိခန်းတင်ငန်းစာလို့သင်ပြီးပြီဆိုတော့ကဲအဲ့ဒါဆိုရင်ဒီချေဦးဆက်ပြီးတော့လေ့လာကြမယ်ကဲဒီမှာပုံထဲမှာအကောင်လေးတွေပြထားတယ်ဟုတ်ပြီနော်အဲ့တော့အကောင်လေးတွေကိုတာဝတ်သမီးတို့ကလျှက်လောက်လေ့လာကြည့်ပါအင်းအဲ့မှာအောက်မှာကလေးလေးနှစ်ယောက်ပုံလေးကိုကြည့်အဲ့မှာပုံထဲမှာအကောင်လေးမျိုးစုံပါတယ်ဟုတ်ပြီနော်အကောင်တိလေးတွေကအကောင်ကြီးတွေရောဟုတ်ပြီတွေ့ရနော်ဟုတ်ပါပြီအဲ့ဒါဆိုရင်အဲ့မှာအမအမကလေးနှစ်ယောက်ရှိတယ်အဲ့မှာယောက်ျားလေးကကြတော့ပြိဆန်နေမှာလူတွေလိုအယိုးတွေရှိသလားသူကကြည့်လိုက်တယ်လွိဆန်တွေကြည့်လိုက်တော့အဲလက်ကလေးပြီးရင်အဲရေဘော်ဝဲရှင်သေးကြီးလက်ပြာဟုတ်ပြီနော်တက်တူပြီးရင်ဇီးကွက်အဲပြီးရောမြောက်ကင်းရှည်များအဲ့အကောင်နေမှာတဲ့အယိုးတွေရှိလားဆိုတာကိုအဲ့ဒီကောင်လေးကသိချင်တာ။ဒီဘက်ကကောင်မလေးကဘာသိချင်တာလဲ။ဘယ်ရိတ်ဆန်တွေကအယိုးရှိတယ်လဲ။ဘယ်ရိတ်ဆန်တွေကအယိုးမရှိဘူးလဲ။သူကသိချင်တာ။အဲသူတို့နှစ်ယောက်သိချင်တာတွေကတော့မတူဘူးပေါ့။အဲ့တော့တာဝသမီးတို့ကလည်းသူတို့နှစ်ယောက်တောင်မှသိချင်တာတွေမတူဘူး။တာဝသမီးတို့ကလည်းတယောက်နဲ့တယောက်သိချင်တာတွေတူမှာမဟုတ်ဘူး။တယောက်နဲ့တယောက်ဘာလဲတာဝသမီးတို့ကလည်းဘာလဲသိချင်လဲဆိုတာကိုတာဝသမီးတို့ကမှတ်ထားမယ်ဟုတ်ပြီနော်။အဲ့တော့ဒီထက်ကနေဒီသင်ခန်းစာတို့သင်ချင်းအပြင်ဒီရိတ်ဆန်တွေရဲ့အကြောင်းအရာတွေကနေဘာတွေကိုသိချင်လဲတာဝသမီးတို့ကသူတို့ရဲ့ခနာကိုရဲကအယိုးတွေကရှိလားမရှိဘူးလားဘယ်ရိစံကအယိုးရှိရလဲမရှိဘူးလဲဘယ်လိုမျိုးသူတို့အယိုးတွေကဘယ်လိုမျိုးတည်ရှိနေရလဲအဲအဲ့လိုမျိုးအရှိမှဆိုရင်ရှေ့သင်ခန်းစာမှာဆိုရင်လူရဲ့ခနာကိုမှရှိရအယိုးတွေကလူတွေကိုဘယ်လိုမျိုးအကူအညီပေးသလဲဘယ်လိုမျိုးအယိုးတွေကတည်ရှိနေရလဲဆိုတော့တောက်သမီးကလေ့လာပြီးသွားပြီတောက်သမီးတိပြီးသွားပြီဆိုတော့ဒီတခါကျတော့ရိစံတွေရဲ့အကြောင်းရိစံတွေမှာအယိုးတွေကဘယ်လိုမျိုးတည်ရှိနေရလဲပြီးလို့ရှိရင်သူတို့အယိုးတွေကသူတို့ကိုဘယ်လိုမျိုးအကူအညီပေးရလဲသူတို့ရဲ့ခနာကိုဘယ်လိုမျိုးအကူအညီပေးလဲဆိုတာကိုတာဝတ်သမီးတို့သိကြမယ်နောက်ပြီးတခြားအကြောင်းအရာတွေလည်းသိကြမှာပဲဟုတ်ပြီနော်အဲ့တော့တာဝတ်သမီးတို့ကသိကြတဲ့အကြောင်းအရာလေးတွေကိုတာဝတ်သမီးတို့ထင်တဲ့ထင်မြင်ချက်လေးကိုလည်းရေးထားမယ်တာဝတ်သမီးတို့သင်ခန်းစာမတင်မီထင်မြင်ချက်လေးပေါ့နောက်ပြီးလို့ရှိရင်တာဝတ်သမီးတို့ကဒီသင်ခန်းစာကိုသင်ကျင်တဲ့သင်တဲ့အချိန်မှာဘာတွေကိုသိကျင်လဲဆိုတာကိုလည်းတာဝတ်သမီးတို့ကမှတ်သားထားမယ်ဟုတ်ပြီနော်မှတ်ထားပြီးအဲ့မှာဒီတိုင်းမမှတ်မိဘူးဆိုလို့ရှိရင်စာအုပ်လေးနဲ့ချပြီးရေးထားမယ်ကိုကဘာအကြောင်းအရာတွေသိကျလဲအဲသင်ပြီးသွားပြီဆိုရင်ကိုသိကျတဲ့အကြောင်းအရာတွေသိလိုက်ရလားကိုသိပြီးသားဟာတွေရာကောဒီသင်ခန်းစာတွေရာအတိုင်းဟုတ်နေလားဆိုတာကိုတာဝတ်သမီးတို့ကနောက်ကြရင်လည်းစမ်းစစ်ကြည့်လို့ရတာပေါ့ဟုတ်ပြီနော်အဲ့ဒါဆိုရင်သင်ခန်းစာလေးကိုဆက်ကြည့်ပါမယ်ကဲစူးစမ်းပြီးရှာဖွေကြရအောင်မလုပ်ငန်းတစ်အယိုးများတိဆောက်ပုံကိုကြည့်ပြီးရိတ်ဆန်များကိုမြည်တို့ခွဲခြားနိုင်သနည်းအောက်ပေါ်ပြပါပုံများကိုလေ့လာပြီးမျိုးဝန်းများကိုဖြေပါတဲ့ဟုတ်ပြီနော်အောက်မှာပုံတွေပါတယ်ပုံတွေက1 2 5ငါတစ်ကနေပြီးတော့ငါးအထိပုံ၅ပုံပေးထားတယ်အဲ့ဒီပုံလေးတွေကိုကြည့်မယ်ကြည့်ပြီးတဲ့အခါကျတော့ရိတ်ဆန်တွေကိုမြည်တို့ခွဲခြားမြည်နီးဆိုပြီးတော့အဲ့ဒီမျိုးဝန်းလေးကို
มีคนอยู่ลีลาไหมแกนึกว่ากาจีเรื่องสันตะกางซีมีเนื้อกุจีบาร์ไอ้เรื่องนั้นติการีบีโองาที่ดาวต้องรู้ว่าเรื่องสันนี้กางลีดีมีอยู่ยี่เมนนึกว่าติบากางเลยนึกว่านี่บากางเลยนึกว่าตงบากางเลยนึกว่าลีบากางเลยนึกว่างาบากางเลยมีลีดียี่ท่าไหมเข้าไปเนาะยี่ท่าบ้ายี่ท่าไปรู้สิถ้าเนี่ยถ้ากูที่พี่ลีดีกูเชนเนี่ยดูดูสมาพี่ลีใจจีไหมเข้าไปเนาะชิดเดียวเนี่ยติดได้กว่านั่นแม่ติดสูงสิ่งหัวไปเลยรวยกูส่งงานนั่นแม่งาไปเขาเดินเนาะนั่นแม่งาปงนั่นแม่ลีปงรวยลีไปไอปงลีส่วนนั่นแม่งาส่วนงาลูจันตีเย่นั่นแม่ลีส่วนไอมวยลูจันตีเย่ไอเราส่วนจริงเนี่ยตรงเอาปาลีเลยสาวตาตั้มลูกาพี่จีไม่เข้าไปเนาะนั่นแม่ติปากองเลยนั่นแม่หนีปาเลยนั่นแม่ตรงปาเลยนั่นแม่ลีส่วนมวยนั่นแม่งาส่วนงาอารมณ์อยู่ในพี่ปีอามาบ่นั่นแม่ข้าวิวสะตัวปามีนั่นแม่ข้าวิวจะได้สามยาอยู่ที่สาวปงาตุนีบาดลาเลยไอ้มาได้สามอากางงาอากางเสียตัวยาปงเลี้ยวจีละตัวยาอยู่ที่สาวปงเนี่ยตุจ้าละมาตุบูเขาเดินเนาะไอ้มานั่นแม่ที่ปงเนี่ยหนีปงจีละอยู่ที่สาวปงเนี่ยตุจ้าละตัวยาอุกางโยเลบิโยและเล่ยเชื่อเราอยู่เล่ยอยู่พี่โออีกคนอยู่ไออารมณ์ตุนีจ้าล่ะดูเนาะพี่เนี่ยแต่ต้องเอาชิ้นจีเมย์ต้องเนี่ยเลี้ยชิ้นจีเมย์ลีเนี่ยงานชิ้นจีเมย์อารมณ์อยู่แบบเจเนี่ยงานเอาเลี้ยชิ้นจีเมย์อารมณ์อยู่ปงนี่ทุกคนเนี่ยทุกคนเลี้ยชิ้นจีแล้วตัวเราอยู่ดีสาวปงเนี่ยดูละมาดูกูเนาะอาจจะเนี่ยมาการเงินเลี้ยงสัตว์ตามยี่ดีสามยาอยู่ดีสาวปงเนี่ยดีกาตุนีดอลักษณะยากูพบยาบาร์ดีกาตุนีเดลักษณะยากาบาร์เลยดีกาตุนีเดลักษณะยากาบาร์บาร์เลยพายาตุนีนี่เลือดเช่นมาเดลอาลงอ่ะจะใช้อุกางอยู่เลเวนอยู่อะไรจะนายอาลงอ่ะจะลองมาดูเลเวนอะไรปงจามิวชีอุกางอะไรปงจามิวชีชีเลดีอะไรปงจามิวชีตุนีอ่ะจะคู่กับบาเลส่งยังอาลงมาบาบานี่อะไรดีมาโจยูรีบานี่ละบาโจยูรีบานี่ละอะไรก็ดีก็เจ็บที่บาเลฮอบิโนไอ้มาโจยูโจยูก็ดีก็เจ็บบาเอาไปเนาะไอ้มาโจยูเลสันอารมณ์มาโจยูรีปานใจอะไรก็จะรอที่เลสันนี่ตุนี่จะเฉดดีเพื่อไปเขาไปเนาะอะไรส่วนนั้นคือตัวแม่นับกันจีอายุสิบตัวชาติเลสันต้องมีกุพบยาบาลีเท่ามาเลสันก็ดูงามอยู่ไปใจไอ้ที่มาตาอุตมีดูตีเลสันแต่ชาอายุสิบเลสันต้องมีกุตาอุตมีก็ไอ้ขาจีลีมาพี่ปียามาเพื่อไปเขาไปเนาะอะไรส่วนนั้นแม่ก้าจะเข้าไปกางเกงที่ยามไม่ทำอะไรที่จะเข้าเปลี่ยนเบาบางไหมดูว่าปงอาวงไปทายไอ้ปงอาวงกูจีบยอดเชลูกะนี่มีคนรีบกูพี่ยามาวะแม่ก้าจีก้าจุ๊ยสันจะเข้าสิมีเมียกูยี่บาร์ไอ้มาไปทายไอ้รูปปงอาวงกูจีบยอดเต้าตัวมีวันนั้นแม่ติปากังพี่มาเลยนั่นแม่นี่ปากังพี่มาเลยปากริสันพี่มาเลยสาวเต้าตัวมีวันนั้นแม่ลีเนี่ยพี่ปียามาวะอะไรกันแม่ก้าจีบะแม่ข้าวิ่งจะจุ๊ยสันเมียไอ้ยูดีสาวปงตุนีบาร์ดลาเลยตุนีเจสันตุนีเจมตุนีกูสมตุนีกูยี่ปียามาปะนับกางเงี้ยเช่นเรื่องสามยาอยู่ที่สาวโบเนดีกาตุนีดอลลักษณะยาโกพบยาบาร์เลยไอ้รอเรื่องสามยาอยู่ที่สาวโบเนดีกาตุนีดอลลักษณะยามาสุบยาบาร์เลยจอยูพยาบาร์ดีบ่จอยูสิบาร์ดีนับอย่างนับกางจีอยู่สิดอเรื่องสามชาเรื่องสามต้องมีพบยาบาร์ดที่มาตัวงามอยู่ปีชาเลยไอ้งามอยู่ปีชามาดาวต้องมีก้าแต่ชาดีงามผมไม่เข้าไปในดาวต้องมีตีเยอยู่สิเรื่องสามต้องมีเยนับไม่ได้วิจิบยามาพยาบาร์เลยเขาไปเนาะอะไรส่วนนี้ลงงานที่กูยามไม่ทำอะไรลงงานนี่กูสะตัวไหมลงงานนี่ก็ทริสามยากูมีตัวเขาจะไหนแต่นี่ทริสามยาอีทั้งมันปมยากูพบยาทาบาดีปมยากูลีลาวีเอาไปมีกูมีกับพี่บ้านปมที่เนี่ยปมเนี่ยมาทริสานี่กูทั้งมันเนี่ยยากทาร์เลยยากทาร์เลยปมลีดีพยาทาร์เลยไอ้ปมลีดีกูเดาว่าต้องอยู่กับลีลาไหมลีลาไปลูกเชิงกาจีอันนี้ข้างเงที่มีคนต้องบอกกูพี่อาบ้านไหมไอ้เราปมลีดีกูติดชาจีบ้าปากองนี้สิเลยคงนี้หัวจีเลยป่ะปากองนี้ที่ไม่รู้ใช่ไหมเลยโอเคเข้าไปเนาะแล้วส่วนที่เนี่ยพี่ได้จีเมย์นั่นแม่ที่ก้าปากกองลิลิถึงเลยเอ้ยเข้าไปเลยนั่นแม่ที่ก้าเอียงยาวมา
นมันนี่ก็บาเลยนมันนี่ก็บาเลยเอออารมณ์ที่แบบนี้เนาะนมันนี่ก็เลยนมันนี่ก็พี่จีงาพี่บาเอฮะพี่เนาะนมันดิเอ็มยาวนมันดิพี่จีงาอะไรส่วนนมันก้าจีลีพี่ได้ไหมเนาะจุดที่สามยาวมียาวยี่บาส่วนนมันดิเอ็มยาวนมันดิพี่จีงาบาข้าวกุยยีโน่กว่าชายีโน่มีดูกว่าชาจัดหนี้เจ้ไอ้หนูมาพากว่าชาเลยปงเล่นหนูปงจีละเออนมันดิปงมาแล้วดีมาเอ็มยาวมาบาลีสีอะไรเออจาวูลีสีเย่พี่จีงามาดีมาบาสีเลยเออปีจิงอามาโรยูมชิบูเขาเป็นเนาะกว่าช้าราโรยูปาราเนี่ยยูมาปาราบ้าเอ็มยองมายูชิบาปีจิงอามายูมชิบาบูกว่าช้าจะการอะไรบ้าเนี่ยไปข้างเงออัตบาดุชิจามยาไอยาดุชิจามยายูพอสีบงกูจีวีมีตุคุยช้าหนึ่งเดือนนี้ไอ้รู้ไอ้บงนับบงกูแต่เราต้องอยู่กับเอ็มยองบงเนี่ยปีจิงอาบงกูจีไลเดอไอ้เราอยู่จีไลสินอาพี่แต่เราต้องอยู่กับพาวุติชิยาพาวุติชิไลเลยตัวอีสันนี่ยังอยู่พอไอ้สิบงจีบอยู่ปลุกมิวตัวอีสันนี่ก็อุศุขเข้มเลยที่มาปงมาคนปงนับปงมาส่วนเช่นนั่นเชื่อใจเลยอยู่เอ็มยังมาอยู่ป่าเอ๋ปีจิงอามาอยู่มาป่าเราส่วนตัวอีสันนี่ปลุกใครจำเลยเอออยู่ป่าแล้วเนี่ยอยู่มาป่าเลยสันเนี่ยอยู่ป่าเลยสันสุขอยู่ปลุกมิวใครจำมาพอหกเดือนละอยู่สิดอเรื่อยสันเนี่ยจอยู่สิดอเรื่อยสันเนี่ยจอยู่สิดอเรื่อยสันบอกเอ็มยังมาจอยู่สิเอ๋ปีจิงอามาจอยู่สิเออจอยู่สิดอเรื่อยสันเนี่ยจอยู่มาสิดอเรื่อยสันสุขอยู่อุศุขใครจำในมาเอ๋เข้าไปเนาะแกเราส่วนลงงานนี่เลี้ยวที่เขาเปลี่ยนเบี้ยบ้านไหมลงงานเนี่ยมาเรื่อยสันนั่งมิวเย่นั่งเรื่อยสันนั่งกางเย่ปงนิวถ้ามาปงนิวปีท่าเลยไอ้ถ้ามาปงนิวดาวต้องมีการเล่าปีอ่ะกาจีอันนี้กาจีเขาวิการเงินมีปงนิวพีพีอันไหมกาจีมีกงอ่ะจุ้ยเซมยาอีมีมีกูใช่ปะเขาวิมีกงอ่ะชิโนมีดูกว่าชามีดูกว่าชาจัดดันนี่สวาเลวพีพีอันมาปะกางเงาถ้าบาจุ้ยซีเจมยาอายาจุ้ยเซมยาอียูพูดสีปงกูจีวีมีดูอสุขเวชานันดันนี่สวาเลวพีพีอันมาพี่ปะเลยเอาไปเนาะโอเคดาอ่ะส่วนนี้ดาเลี้ยวย่าไม่รู้จะมาเองโอเคนักทุกข์สัตตาจามีโอเคโรงงานโตโรงงานโตงาไม่วงลิพัจจิบ่าวเอาไปเนาะไม่วงลิพัจจิบีไว้เนาะปีท้าตัวบ่มยาดีมาดูนี่ตัวดีสันมีสามยาโกลีลาวีจอยุสีโตอสุนิจอยุมสีโตอสุกุขเวบีบ่าเลยดีสันยาโกมีเจ็บบีบไปเนาะเออนั่นแม่ติดเรื่องบาเลยมีแต่บีบ้าเขาเออทารีกูเชื่อกันมีแต่ไม่พิจารณาที่นี่ตรงลีงาเช้าปีลูชินคงอันนี้สนิทที่สุดเรื่องสังกัดสนักงานเชียร์เออสังกัดสนักงานตารุตมีอยู่กับกบัดกูปงลีมามีลีไล่แต่บีบ้าเอาไปเนาะมีเลยจะไปว่าไปจะไปด่าไปส่วนดาวตัวมีรู้กันเสียลีส่วนเมย์จอยุสีดอโอซูเนี่ยจอยุมสีดอโอซูซูบีว่าเสียลีส่วนไหนส่วนไหนไปรู้สิอ่ะเราไม่รู้สักจริงส่วนเนี่ยเขาสิเนี่ยจะไล่รู้ยังไงจอยุสีดอโอซูจอยุมสีดอโอซูซูบีจอยุสีเยอโอซูมาไอ้เขาสั่นน้ำมือเลยก็จอยุสีสีรู้สิจอยุสีตัดวายเอามาเทมเจ้าอยู่มสีตัดวายส่วนตัดวายพี่เดียส่วนเจ้าอยู่มสีตัดวายริวเจ้าอยู่มสีตัดวายเจ้าอยู่มาสีดอเอาสูสูบีอ่ะไอ้เอาสูเย็ดเอามาเทมไอ้เราเขาจะเรียนนักคู่ใจมาป่ะเจ้าโยสีดอเอาสูเจ้าโยมาสีดอเอาสูไอ้เราเจ้าโยสีเย็ดกลางส่วนเจ้าโยสีดอเอาสูเอามาเย่เจ้าโยมาสีเย็ดแต่ละวันส่วนเจ้าโยมาสีเย็ดเอาสูเอามาเย่ไอ้ลุงมิวเนี่ยไอ้สันนิมิวกูเอาสูดีคุยบีอามาพี่บ่ายไอ้ร่างก็เท่าแต่มิวเราอยากมาเอาเช็คลงงานตะคู่บ้าเอาไปเนาะไอ้ลิวพี่จีบ้าเสียลีสวยพี่พี่เองบอกไปว่าเส้นพี่แม่เนาะเสียลีก็สาหร่ายนักคุณเอชิมเอพระมาสาหร่ายก็เจ้าอยู่สีดอโอซุ
ตุเดียสาเหงาจะยุ่งชีโตอสุสุบีอารมณ์มีลิซิอาลิสวยเลยสวยเป็นพี่เลยอารมณ์มีมาสวยแต่ผู้สูงชีเนี่ยจะยุ่งชีโตอสุสุบีก็เข้าเนี่ยจะคูดะเลยมามีนิดาบีก็จะพัฒนางาจะยุ่งมีชีโตอสุสุบีก็เข้าเนี่ยจะอารมณ์มีลิซิอาบีก็พี่เลยยาบาร์เลยไอ้เราไอ้สันน้ำมีกูจะยุ่งชีอันเนี่ยจะยุ่งมีชีอันสุบีคุยบีอามาพี่บาร์เลยปีนอเกะอะไรสวยนั่นก็คือโจโยชิโดเรซันเนี่ยโจโยชิเรซันมีอันเนี่ยโจโยเมตเรซันมีอันจังหวะที่เราเล่นจังไหมแล้วโจโยชิเป็นมาอุดมไปที่กาโจโยชิเรซันมีอันจังหวะเล่นไหมเล่นไหมส่วนโจโยสุราบ่าวขอราเลยส่วนเนี่ยโจโยสุราอุกังไปมาอันบีบันอธิเสตตัวท่าโตอายุสุอภัยพี่บ่ายเรียนเบลไหมเนาะโจโยสุราบ่าวเลยโจโยสุราอุกังไปมาอันบีบันอธิเสตตัวท่าโตอายุสุอภัยพี่บ่ายเกี่ยวกับเนาะเกี่ยวกับส่วนนั่นก็คือสับเบี้ยวไหมนั่นก็คือว่าบาลีสูตรเนี่ยจอยูสุราจอยูสิตรีเซนีมาเอยูเอซิตีบาลีจอยูดันสิบาลีเป็นเบี้ยวไหมเนาะจอยูสิตรีเซนีมาเอยูเอซิตีบาลีจอยูดันเนี่ยพอจะทำบาลีตัวรู้เข้าไปเนาะไปดูสิเอยูมีไอเอยูเนี่ยขนาดกูเท่ากันเบบี้อ๋อไอตรีเซนีปงตระงูเลยจะบอกสิบาลีถ้าการรู้สิ่งลูเรียเอยูจังลีลาฉันเนี่ยดูเลยเนาะเขาพี่น้องอะไรส่วนโจโยชิดริสันเนี่ยพายเลยส่วนเนี่ยน้อยเงี้ยพะงาปูเดนุพี่บ่ายเนี่ยน้าไอ้ที่มันก็ตัวอุมาลองหาหูเบบีชาวเนาะนับอยู่โจโยชิดริสันเนี่ยมีหายสิดีเออเราเล่าตัวมีว่าทับชีบีลุยใหญ่เนาะตัวเราจะมันหาหูเบอุบมาปีชาละปะเป็นเบี้ยวไหมเนาะริสันเนี่ยโอ้สุขเมย์ส่วนโจโยชิดริสันเนี่ยโจโยมชิดริสันเนี่ยโจโยเมดริสันเนี่ยสูบีโอโจโยมชิดเราไม่อะลูกคอยบอกก็โจโยเมดริสันเนี่ยสูบีโอโอ้สุนักขุเคยจานในมาเอะไอ้เนาะโจโยชิดริสันมาสูรู้สิโจโยสิโจโยสัวพาวขราเลี้ยลูกเบี้ยวเองโจโยสัวอุกังไปมาอเมียบันอธิสัตว์เดชาโตอายุอสูอเผยพี่บ่ายเอาไปเนาะไอ้โจโยสิดริสันนี่ก้าดริสันนี่มาอายุอสิตีปาบิโยอายุอสิตีปาบิโยโจโยดังเนี่ยเผยสิทาบ่ายอายุอสิตีปาเลยโจโยดังเนี่ยเผยสิทาเลยไอ้อายุนี่ก้าตุเรียดริสันนี่ขนาดกูทักกันไปบีบอ่ะปงตันนี่กูพี่บอกสิบาร์เลยโจโยชิดริสันนี่ก็ไปเลยลูกเบลูชินอุมาเนี่ยเบลว่าไม่สวยหนวะเงะผาเงาปงตันนี่พี่ไปอะไรก็โจโยชิดริสันนี่จังนั่นก็คือโจโยเมดริสันนี่โจโยเมชิดริสันนี่จังสบิลล่าไม่สวยโจโยเมชิดริสันนี่ก็รอขนาดกูเปลี่ยวเปลี่ยวเนี่ยโจโยเมชิดริสันนี่ก็เลยขนาดกูก็เปลี่ยวเปลี่ยวเนี่ยบีลูชินตัวมาเจ้าอยู่ไม่ใช่เรื่องจำมือขนาดกูอ่ะเปลี่ยวจะชูดริสันนี่อ่ะดริสันนี่นะบอกว่าจะชูดริสันนี่อ่ะขนาดกูเปลี่ยวเปล่าเนี่ยจะชูดริสันนี่ก็จะเอาไอ้ตัวนี้เปลี่ยวเปล่าเนี่ยขนาดกูเปลี่ยนนี่เปลี่ยวข้อมาอีเนี่ยพ่ออุทาเลยแต่เราต้องมีตีดาเทียนมีดาซีแม่อุมาเนี่ยเปลี่ยวไม่เสร็จพากังชิมเลยส่วนขยุกังชิมเลยไอ้ขยุกังสุดโลชินตัวมาเจ้าอยู่ไม่ใช่อุทาแม่ตัวเปลี่ยนมาพายชิเลยตัวยาขนาดกูเปลี่ยวเลยตัวพานเนี่ยกากไว้ทานเลยส่วนตัวยาขยุเองเลยขยุเองยามามาอีไอ้มามาข้อมาอีเนี่ยพอดีท่าทุกคู่ที่ไล่ไปเจอเต้าตุ้มเอ็กซ์กองเลือดที่ไล่ไปเจอตัวแบบพิเศษเลยคนเนี่ยยังวันตอนแรกทุกคู่ตัวกางเวรนี่เนี่ยบอกว่าแล้วมีคนอเมริกันเนี่ยสิ่งเดียวแต่ชอบปัจจุบันรู้จักเลยขนาดกูเปลี่ยวเปลี่ยวเนี่ยทำไมตัวตัวเลี้ยงโจโย่ไม่ไปทำไมตัวมาเราคนอเมริกันไม่สิ่งบอกไอ้จังหวะเปลี่ยวจังนะก็โจโย่ไม่รู้สิ่งนี้ก็จะเราขนาดกูก็เปลี่ยวเปลี่ยวเนี่ยแต่ช่วงนี้มาจะเราคนอเมริกันเนี่ยกางท่าเลยแต่ช่วงก็จะเราไม่กางท่าอือบอกแล้วก็จะเราโจโยเมดริสันนี่ก็พายเลยลูกเบลูชินตีกองอินเซนเนี่ยเป็นกูรีพี่บ่ายอะไรก็เป็นกูมาเลยโจโยไม่ใช่หรอออินเซปูมารีเนี่ยเป็นกูรีอินเซปูมารีก็ชื่อชินโนชินโนกูเบลาบ้าแต่ชาปูมารีเลยสิเดียเนาะแล้วแต่เราต้องมีตีเนี่ยอินเซปูมารีสูชินชินโนชินโนอะไรอินเซปูมารีปะอะไรเนี่ยเป็นกูรีพี่บ่ายอุมาเนี่ยเบลาแต่ชาเลยมีให้สิเดียตัวเราต้องกูไปเทปิทาปะนับอยู่จะยินดีโจโยเมตระวายเด็กก็ชิมานี่ระตระวายก็พาเลยลูกเบลูชินยินดีตระวายยาลชิบะเวปส่งกันแน่อะไรก็โจโยมาชีเลยชีเรมานี่ระตระวายพี่บ่ายเท่าไปเนาะอาสนตะเข้าเปลี่ยนเบลเมโจโยเมตระวายริสันนี่มาโจโยเมโจโยชีตระวายเนี่ยโจโยมาชีตระวายสูบีอันนั้นมีโอซุนักคู่เคยชาในมาเอโจโยชีตระวายจังหวะเปลี่ยวไม่สวยงี้โจโย่เหี้ยจังหวะประมาณอุดมเปลี่ยวอะไรไม่โจโย่สุดาบาลเลยลูกเปลี่ยวงี้อุกังไปงานนี้มีบ้านที่สุดเดือดท้าเลยอายุสูงกว่าเพียบไป
เจ้าสิตัวอะไรมาอายุสิบปีอยู่อายุสิบปีเจ้าอยู่ไหนนี่ชีเอ็นะพี่อายุนี่ก็ขนาดกูที่สนิทขนาดกูเท่ากันไปพี่ปงแต่เราพี่บอกสิเอ็นเจ้าสิตัวอะไรอ่ะเจ้าอุปมาในเบลเมสุนัวแง่พังอาบูเตนุพี่ไปนะพี่เจ้าอยู่แม่ตัวว่าเจ้าอยู่แม่ตัวอะไรสูรุจิขนาดกูก็เปลี่ยวเปลี่ยวเนี่ยตุลย์ขนาดกูเปลี่ยวเปลี่ยวเนี่ยที่ช่วยมาจ้ารออาเปียงานในพี่ว่าตุลย์เปลี่ยวเปลี่ยวเนี่ยขนาดกูขวามารีเนี่ยพงอุทาไปเจ้าอยู่แม่ตัวอะไรอุปมาก็พี่ว่าไม่สวยตีกางอินเสปเป็นกรุ๊ปเข้าไปนะพี่ว่าอะไรก็จะรู้กูนี่ตัวอะไรปะชินี่ตัวอะไรเจ้าอยู่แม่ตัวอะไรอุปว่าไม่สวยเช่นอ๋อยี่บ่าวเว็บผสมเนี่ยขนาดนู้นเข้าไปแกเราสวยที่อุสุนโคลีลาบิดาเออที่เชื่อทุกรายนู้นเลี้ยวจีไม่สวยดาวต้องรู้กันที่สามนั้นเสกูกันที่สามใบลีกันดูดูบ้าไปเนาะที่เชื่อนู้นดูลีทุกปีละเออที่สามใบลีดาวต้องรู้ว่าเจ้าอยู่ชีดาวตัวอันนี้เจ้าอยู่ไม่ชีดาวตัวอันนี้สุดพี่ว่าอะไรก็งั้นเนี่ยที่สามใบลีกูพัจจัยไปเจ้าอย่างนี้ลิเบปิดาแต่ตัวเดียวเจ้าไม่ใช่เจ้าไม่ใช่สูบยาโอซุนคุกได้เลยเจ้าอยู่สุดาพาเลยเปียท่าเลยลิเบจินจะทำแต่ก็ต้องมีโอกาสเจ้าของพัชเนสโซลูชันเนาะตุ๊ดายนาซาตุ๊ดายนาไตสุเรซาเอาตุ๊ดายนาไตซาเอามาชีเอาตัดชิมยาสุเรเจ้าน้าพี่เขาจะรอน้าทุกคนจะรออินสับบูมามยาน้าพี่ทริสแอมยาสูบยาสุดากันพ่อเย่ตุ๊ดายนาซายันนาไต่สุดเลยสาวเอริมาตาวดำยูกะชาบิโยพัชุนัยมาเคนาตะคุเคตาวดำยูกะที่มาเรื่องนี้จังหวะลีลาบิดาบิชอตีดาบิโนตีดาบิโนส่วนจังยามาฮักลิลิเนียวดีเจนากะเรื่องนี้มาจอยูรีสีลามสีวุลาตุรวัดดีเจนาจอยูสีเรื่องนี้อาบาลเลจอยูสุราบาลเลดีเจนาเอกลิเนียวเกิดรูบาลเลดีวาบิเลเอวจารีกาจาราเรื่องนี้ยูพัชีบงาตุรุยะบงตันงูพี่บอสีเรื่องดีวาบิน่าจะเช่าก็จะแต่ชุดที่สันนี่ก็จะอยู่สีชุดชุดที่สันนี่มาจะอยู่ไม่ชิบูสระก็เลยติดตัวไปน่าพี่จะก็มาเลี้ยงจ้าร้อที่สันนี่ก็อุศุนักขู่เขยชานายเนี่ยจะอยู่สีตะวันเนี่ยจะอยู่ไม่ชิจะจะอยู่สีที่สันเนี่ยจะอยู่ไม่ชิที่สันสูบีอ่ะน่ามีขวัญชานายมาเลยสูบีอ่ะตัวเลยติดตัวไอ้เราตาเราจะมีอยู่ก้าก็ตาเราจะมีอยู่ติดเจเนี่ยจังยาเลยกูติดไหลละพาเลยกูติดไหลเลยสระกูที่เชื่อกูเปรียบป้าสมมาเปลี่ยนพี่ว่าไม่แม่เนาะเกี่ยวกับคืออะไรส่วนนี้อันนี้ช่วงไหนลิจิงอ่ะอันนี้ช่วงก็พาเลยส่วนที่ติงอันใจทุกเรื่องมาทุกเรื่องเนี่ยมาไปที่ก็จะดีกว่าทุกปีท้ายจะต้องเจอชีเอพัจจิมันเนาะริสันยาหูจอยูชีริสันเนี่ยจอยูไม่ชีดริสันหูควายจานไหนตีนั่นมันนี่จะขนาดกูจริงๆยอsorry ขนาดกูจริงๆจอยูป้าชีดริสันยาดีจอยูชีริสันโอสุดีป้าวันดีพางาหมวยสากลีเนี่ยควายดีจอยูชีริสันยาพิจารดีขนาดกูด้วยเนี่ยจอยูมาป้าชีดอเรซามีอดีพี่ก็พยายามดอขนาดกูตัวมาหกคนมีมาพี่พงอุทาดีตีกังเจงาตาเขากังแนงกังปิงกูเนี่ยขนาดโน้ดีจอยูมาชีดอเรซามีพี่จ้าดีแล้วก็อันนี้จะอุลีบ้านโอเคแล้วปีนี้ลิจิงกันลิทิมาลิจิงกันก็เรซามีกูมีตัวอสุขเช้าหนึ่งตันนี่แล้วติงงานสาวเลยอุติมีตัววิศวะตาวุติมีก็ที่มีคนลิพีจิเมนอ๋อไม่เนี่ยเอาจริงพี่ชายตัวสยามจริงเรซามอสุมีอุสาขเช้าวิอุมามีกูพิสวดบ้าเลยแล้วเราไปลงมือเลยส่วนเรซามอสุมาเชื่อว่าตัวนั้นมีกูเป็นนักกว่าเบบีชายเลยชิ้นชิ้นลิเบนอ๋อแล้วก็เจ้าอุศิโดอสุเจมาเจ้าอุศิโดอสุเจมาเขาเนี่ยจ้ะเจ้าอุศิโดเรื่องสามย่าจอยูมัดฉีดต่อเรื่องสามย่าสูบยาคำเส้นนักพูดได้ยังไงจอยูฉีดต่อเรื่องสามย่าชิกว่าเทมาจอยูฉีดต่อเรื่องสามย่านักกว่าเทมาจอยูไม่ฉีดต่อเรื่องสามย่าสุดแต่ทั้งหมดจริงจอยูฉีดต่อเรื่องสามย่าพากาวนี่เลยที่เทมาหน้าเมย์เทปียามไม่อุบมาสุระที่เทมาจอยูไม่ฉีดเรื่องสามย่าพากาวนี่เลยสัวอุบมาเทปียามไม่เข้าไปเนาะอะไรบ้างอะไรกูต้องทำดูกับพี่จีบ้างที่จัสพูดเทมาไปพี่ไล่ลุยเนาะนั่นไม่ติดก็รอกว่าไปเลยเอสไซพูดเทมายี่ไล่ปนักคู่ก้าจ้ารอพาเลสุยเอาดินไปทาดอกปงยามาจอยุชิดเรซันอีปงดินจอยุพิสบาร์ตัวจางเลี้ยตีกองเย่ไปทาเลยไอ้นักคู่มาจอยุชิดกองอ่ะพากองเลยชิดกองสีมาจางมาจอยุชิดสุยจางมาจอยุลิเทไปเลยจางเย่ปงมาจอยุลิเทไปเลยไอ้ปงเนี่ยมาไปเทียมาเนาะตีกองมาจอยุชิดสุยตีกองมาโจลีเทปยามเองพอป้าบีเออทีนี้ที่เชื่อติงงานสาวการรถเจ้าป้าบีดิเชื่อรู้กันอาคันโตเรื่องสัมอุสุมยาสุดเด็กของสิ่งอากาศนี้ไปเยอะเรื่องสัมยาโกอุสุเคยชาจินสุดเลยอ่ะป้ายเดลีโก้ตาวตมีดูสุนีลีลาเกล้าขึ้นไปเออที่เชื่อที่ติงงานสาวการรถเจ้าป้าบีที่เชื่อเนี่ยดู
ส่งที่ตั้งงานสาวลีลาจิจูเปียดาวตั้มรู้กูเชื่อกันจิจูมีอะไรจะมาเอ้ยเชื่อกันลีจังงานลีดีกูเลยดาวตั้มรู้กันเลือกทับปีบ้าเขาไปเนาะที่ตั้งงานสาวตั้งงานสาวเนี่ยพัฒนาไปเชื่อกูไม่มีจะน่าเชื่อที่เชื่อพี่ป้าป้าเนี่ยแบบตรงนี้กูลีลีจิกงาตรงช่างงาช่างกูสุดท้ายไปเชื่อไม่มีอะไรมาเอ้ยดาวตั้มรู้อารมณ์กูจิจูจะมาเอ้ยดาวตั้มรู้อารมณ์จะมาชนะจับปัจจัยปัญญาเลยจีพิจารณาจีชิน